오늘의 생존일기 쓰겠습니다. 어저께 집에 들어오는데 뭐야 나 이렇게 뭐 이렇게 많이 봤어. 옛날 탕수육이라고 파는 거예요. 10,000원에. 그래서 근데 내가 마지막이라는 거예요. 그래갖고 근데 옛날 탕수육이 맞았는데 기름이 약간 맑지 않고 약간 탕수육 조각 같은 약간 그런 게 약간 탄 거 같은 그런 게 약간 묻어 있었어요. 다시는 안 사 먹을 거야. 그 할아버지. 난 그 차에서 파는 사람들은 약간씩 좀 사주는 편이었는데 어제 사실 내가 집에 와가지고 김치찌개 끓였는데 내가 고깃집을 안 들려갖고 맨날 앞다리살을 사는 걸 잊어버리는 거예요. 근데 내가 그저께 어디 갔지? 짜장면 먹으려고 그럴 때 가해서 할 때 그 오이하고 부추 산 게 있어서 그거를 내가 만들려고 그랬어요. 만들려고 했는데 이 옛날 탕수육인지 뭔지 이거 먹느라고 먹고 이거 하나 다 먹었잖아. 저 마지막이라고 뭐 조금 남은 걸 더 준대나? 그래서 뭐 속으로는 더 주지 않아도 되는데 뭐 이렇게 생각하고 있지만 뭐 그 할아버지 맘이니까 그래서 다 먹었어요. 뭐 그렇게 양이 뭐 꽉 눌러서 뭐 뚜껑 못 닫을 정도는 아니고 그냥 뚜껑 닫고도 약간 그런 정도였어요. 근데 그거 다 먹고 저 중물열차도 얼음 넣어서 한 컵 다 마시고 일어날 수가 없잖아. 아무것도 못하고 그냥 잤어요. 잤더니 아침에 뭐 어쩐지 화장실을 몇 번 갔어. 왜 이렇게 화장실이 가지? 근데 그 생각을 못한 거야. 내가 탕수육 먹은 생각을. 그냥 화장실 갔다가 그냥 또 자고 그랬어요. 피곤한 게 요즘 몇 날 며칠 있었고 못 일어난 것 같아. 그래갖고 잠깐 356이었어 내가. 아니 그 생각 안 하고 356이라 내가 크래커랑 땅콩이 150이니까 350 7을 넣어야 되겠어요. 칠을 넣어야 그러면 이제 이따가 한 150 되겠지? 7을 넣어야 내가 이제 그 크래커랑 이제 땅콩이랑 크래커만 150이거든요. 그러니까 300 아까 50이었나 380이었나 잘 모르겠네. 한 8 넣어야 될 걸 7을 넣었나? 방금 재고 왔는데 금세 잊어버렸어. 참 진짜. 아니 어제 이게 트레이에다가 어제 넣어야 되는데 뭐 먹고 나면 또 저녁에 먹으면 이상하게 뭘 안 해. 내가 보면. 그래서 이거 얼음 좀 넣어야 돼. 왜냐면 얼음 좋아하니까. 그 할아버지 거 이제 다시 안 사 먹을 거야. 그냥 맨 마지막이라 그런지 어쩐지 잘 모르지만 좀 그랬어요. 옛날 탕수육이라 약간 향수가 약간 향수 옛날 탕수육에 대한 향수. 근데 먹어보니까 피가 약간 두꺼운 것 같아. 피가. 하여튼 나는 다 먹고 나면 뒤에 가서 약간 궁시렁거리는 스타일인가 봐. 약간 그랬어. 어쨌든 뭐 10,000원이니까 뭐 더 비싸면 뭐 모르지만 10,000원이니까 여기다가 음식물 쓰레기 해가지고 버리면 요통 때문에 못 버리겠네. 여기 뭐 딜리셔스라고 썼지만 그렇게 딜리셔스 하진 않았어요. 자, 어쨌든 커피를 마셔야 될 것 같아요. 오늘 사실 우리 아들 집에 퇴근하고 나면 가기로 했는데
내가 어저께 보니까 뭐 비가 많이 온다 그래서 우리 아들한테 야 내일 비 오고 강풍이 온다는데 내일 가면 안 되겠다 이런 생각을 했어요. 그래서 그러면 일요일 날 오라고 그러더라고. 그래서 일요일 날 가기로 했어요. 그래서 오늘 안 가요. 근데 날씨가 왜 이렇게 화창하지? 나 커피 마셔야 되는데? 아니 해가 짱짱 쪘는데? 아니 아니 무슨 그거 아니야. 아니 내가 선크림을 발라야겠어요. 해가 저렇게 아니 비가 온다고 그랬는데 왜 해가 저렇게 짱짱 찌지? 그래서 우리 아들한테 내가 선크림 발라야 됩니다. 선크림. 선크림 안 바르면 피부과에 다닐 때 20만원 쳐드려야 돼요. 20만원만 주나? 부가가치세까지 해서 한 20만 4, 5만원 좀 줘야 돼. 아까우니까 얼른 피부가 선크림 발라야 됩니다. 아니 해가 나네. 아니 오늘 비 온다고 그랬는데 아니 분명히 내가 어제 날씨도 찾아보고 뉴스 보니까 오늘 뭐 비 오고 막 그런데 그 방은 왜 따뜻한 거야? 나 이거 온도 껐는데. 뭐지? 외출을 해놨는데. 외출을 해놔서 그런가? 그거 따뜻해졌네? 꺼야 되나? 난방을? 잘 모르겠어요. 어쨌든 뭐 어제 탕수육 먹고 콜라 있었는데 콜라 생각으로 그냥 주물레차를 잠깐 이거 왜 여기다 놨어 내가 여기다가 주물레차를 넣어서 냉장고에다 넣으려고 그랬는데 하여튼 뭐 생각은 약간 가지고 있는데 행동은 또 다르게 행동을 해. 그래 시원하게 먹지. 이거 버리고 이거 둥글레차 이거 이게 냉장고에다 넣었다가 편하고. 나는 이게 미지근한 걸 못 먹어. 가만 있어보라. 아니 우리 아들이 비가 온다고 그랬는데 하늘이 저렇게 짱짱하지? 아이씨 일요일날 가지 뭐. 이게 뭐야? 이거 사 먹고, 이거 사 먹고, 글쎄 이걸 집어넣어야겠다. 이거 집어넣을 필요가 있나? 어쨌든 뭐 커피를 마셔야 되는데 나 어제 여기다 그냥 마시면 되겠다. 오일을 이따가 일단 커피를 마셔야겠어요. 커피 마시고 베란다 갔다가 커피를 몇 시야 지금이? 7시 반? 8시 반, 9시까지 있다가 가면서 그리고 오이랑 그 무치면 되겠지? 오늘 오이 무쳐서 가져가야지. 토요일이니까. 어쨌든 뭐 아이고 진짜 아유 이거 진짜 아주 잘 나왔어. 아주 하나는 해서 아주 잘 만들었네.
떨어질 뻔했다. 아주 좋습니다. 아 뜨거. 물이 많아졌어요. 아주. 자, 방구석 바리스타에 커피물을 내리는 스킬. 이제 뜨거운 물 튀고 있습니다. 오케이. 오케이입니다. 오케이. 그래서 땅콩잼이랑 커피랑 가지고 베란다를 나가봅니다. 오늘 날씨가 어떤지 잘 모르겠네. 뭐 이불은 덮었나 안 덮었나 잘 모르겠어요. 내가 오늘 어떻게 잤는지. 화장실 한 3번. 이렇게 높으니까 한 3번 가는구나. 그래서 왜 화장실을 가지? 내가 이 생각했는데 피곤해서 그냥 잤어. 피곤이 요즘 아주 장난 아니야. 피곤이 장난 아니야. 이거 봐. 날씨 좋아. 날씨가 좋아가지고 여기서 아이비 하나 꺼내서 어제 왜 그렇게 많이 먹었지? 아니 갑자기 많이 먹은 것도 아니야. 봐봐, 해가 저렇게 떠오르고 있어. 해가 동산에서 아주 비가 안 오게 생겼는데 하늘이 아주 짱짱한데? 아니 봐봐, 검은 구름이 하나도 없어. 흰 구름이야. 5월은 푸르구나, 우리들은 잘한다. 그 노래 부른 지가 참 정말 5월은 푸르네요. 근데 저 하늘이 오늘 비 온다 그랬는데 비 안 오게 생겼네. 날씨가 짱짱한데? 아유, 전화해야겠네. 오늘 간다고. 오늘 간다고 전화할까? 비가 안 올 것 같아요. 아니 어제 일기가 안 맞는 것 같은데? 응? 일기가 안 맞아? 임동환 씨, 안 맞는 것 같아. 분명히 어제 비 온다고 그랬는데. 그래서 야, 그 강풍도 온다고 그랬는데. 그럼 그 서울 경기가 아니야 그거는? 어디야? 강원도야 그러면? 나 참네. 아니 우리 애들 그래 엄마? 그래서 내일 강풍 오고 어제 비 온대. 그래서 그러면 좀 그렇잖아. 그래갖고 그래? 그럼 엄마 일요일날 와. 그래서 그래? 일요일날 갈게. 아이 진짜 정말. 그랬더니 비는 하나도 안 오고 뭐야 이씨, 하늘만 저렇게 구름이 말이야. 저렇게 말이야. 아니 해는 저렇게 떠오르고. 아니 오늘 진짜 이상한 날이다.